เป็นสู้บ้าจะเป็นสู้เนี่ยต้องออกนี้งานนั้นได้คือยมมกบังไฮปีวิตาโอทำไมมุ้ยสมัยเนี่ยต้องออกนี้ก็ได้จีนยมตัวให้ก็ออกคนดอมจะสปอนเซอร์มีในจีริมโซนหนึ่ง KL Automotive โอเคจะประมาณปีคอนเทนต์ระบบวิตาโอบ่อยยิ่งยังกรุ๊ปวิตาโอต้องออกยมมาบ้านหีบจอมโดยกี่หายท่าจีคอนเทนต์หรือมุ้ยก็จีเปียดเถื่อนใจหรือมุ้ยก็ไอ้คือยมมาหีบจอมเต้ยมนักเคยไปไม่คือยมใหญ่จังpublic โดยញុំនិយាយមួយមិត្តភ័ក្ដិញុំឬមួយក៏ញុំនិយាយសុបាយទាំងអស់គ្នាទូទៅអញ្ចឹងប្រហែលជាមានកន្លែងខុសតិចតួចខ្ញុំថានឹងអត់ចាប់យកកន្លែងហ្នឹងទេខ្ញុំធ្វើដូច្នេះគឺដើម្បីឲ្យអ្នកទាំងអស់គ្នាមើលវីដេអូគ្រប់វីដេអូរបស់ខ្ញុំមិនថានៅក្នុងប្រទេសឬមួយក៏ខ្ញុំទៅក្រៅប្រទេសដើម្បីនាំចូលឡានថ្មីថ្មីឬមួយក៏ប្លែកប្លែកទាំងក្នុងស្រុកទាំងក្រៅស្រុកគឺខ្ញុំនឹងបញ្ចេញវីដេអូទាំងអស់ដើម្បីឲ្យអ្នកទាំងអស់គ្នាមាន feel ថានៅជាមួយខ្ញុំទោះខ្ញុំទៅដល់ណាមាន feel ជាមួយឡានដែលខ្ញុំប្រើប្រាស់មាន feel នៅក្នុងវីដេអូគឺសប្បាយសប្បាយទាំងអស់គ្នាចាប់ផ្ដើមពីសំណួរជាច្រើនបងបងប្អូនដែលគាត់សួរខ្ញុំពីឡានដែលខ្ញុំប្រើប្រាស់មិនថាឡានប្រភេទនេះឬមួយក៏ឡានប្រភេទផ្សេងផ្សេងគាត់សួរខ្ញុំថាជាឡាន model អីហេតុអីបានវាមានប្រជាប្រិយភាពវាផលិតនៅក្នុងឆ្នាំណាឈ្មោះវាគឺឈ្មោះឡានអីអញ្ចឹងថ្ងៃនឹងដែរគឺខ្ញុំក្នុងចំណោមឡានខ្ញុំទាំងអស់ខ្ញុំលើកយកឡានមួយនេះមុនគេបៃតងគឺខ្ញុំចាប់ផ្ដើមពីនិយមន័យនៃថែបឡាននីមួយនីមួយក៏ដូចជាឈ្មោះនៃឡានក៏ដូចជាប្រភេទឡានអ្នកទាំងអស់គ្នាគាត់ច្រើនមែនទែនដែលគាត់ហៅឡានមួយនេះថាជា old school ចាស់ស្ដាយគឺ old school វាសំដៅទៅលើឡានចាស់ក៏ប៉ុន្តែខ្ញុំឃើញគាត់ភាគច្រើនគាត់ហៅឡាន old school នឹងខុសដោយសារអីប្រភេទឡាន old school គឺផ្ដោតទៅលើឡានដែលផលិតនៅក្នុងឆ្នាំ1940ចន្លោះឆ្នាំ1940 50 60ឬមួយក៏ក្រោមហ្នឹងឬមួយក៏លើហ្នឹងក៏ប៉ុន្តែគេរាប់ចូលទៅឡានប្រភេទគេហៅថាបើនិយាយស្រួលស្ដាប់ទៅដូចជាឡានរបស់អាមេរិកអាឡានឈើពីដើមពីដើមយើងឡានឈើឡានពណ៌ចកោធំធំឬមួយក៏ឡានផ្សេងផ្សេងទៀតភាគច្រើនគាត់ច្រឡំជាមួយនឹងកាមរីអាកូស្វិតនៅអំពេញយើងគឺមានច្រើនមែនទែនតែគាត់ធ្លាប់ចូលជា old school ដែរគឺវាអត់ទាន់ត្រូវ 100% ជា old school ទេឥឡូវខ្ញុំធ្វើរំលង old school ហ្នឹងខ្ញុំចាប់ផ្ដើមគ្រាប់ type plan ដែលវាខ្លាំងហើយគេហៅថាជាប់ឈ្មោះនៅក្នុង top list ឬមួយក៏ខ្ញុំស្គាល់វាមានដូចជា JDM classic car វាមានដូចជា muscle car super car និង hyper car ចាស់ស្ដាយគឺវាមានច្រើនជាង5ដែលខ្ញុំរាប់ហ្នឹងក៏ប៉ុន្តែខ្ញុំលើកពី5ហ្នឹងដែរនឹងមានវត្តមាននៅជាមួយខ្ញុំផ្ទាល់អូខេតើតើជាមួយនឹងឈ្មោះដែលខ្ញុំហៅមិញខ្ញុំនឹងលើកឧទាហរណ៍ពីឡានមួយចំនួនទី1គឺខ្ញុំហៅពីក្រោយមកវិញគឺ hyper car hyper car គឺគេសំដៅទៅលើឡានដែលវាមានល្បឿនលឿនក៏ដូចជារៀងវា unique លឿនជាង super car ទៀតខ្ញុំលើកឧទាហរណ៍នៃឡានតែម្ដងគឺតើតើនឹងឡាន Bugatti ក៏ជា hyper car Koenigsegg ក៏គេហៅជា hyper car ខ្ញុំលើកឧទាហរណ៍ពីរនឹងហើយខ្ញុំងាកមកដល់ super car វិញ super car គឺយើងឃើញនៅក្នុងប្រទេសយើងជាច្រើនមែនទែនចាស់ស្ដាយគឺវាមានដូចជា Lamborghini វាមានដូចជា Ferrari ឡាន Sport ផ្សេងទៀត Audi ក៏វាមានប្រភេទជា super car ដូចគ្នាបន្ទាប់ពីឡាន super car ហើយគឺខ្ញុំហៅមកដល់ muscle carmuscle car គឺវាមានដូចជា Dodge បន្ទាប់ពី Dodge ហើយវាមាន Mustang វាមាន Camaro ហើយនឹងវាមានឡានប្រភេទជាច្រើនទៀតបន្ទាប់ពី muscle car មកគឺយើងហក់មកដល់ classic car តើតើនឹង classic car នៅក្នុងប្រទេសកម្ពុជាយើងមានច្រើនបើមិនខ្ញុំអាចគ្រប់ធួវាមានដូចជា Mercedes US class ប៉ុន្តែឆ្នាំចាស់ងាកទៅដល់ឆ្នាំ2000ជាងឬមួយក៏ក្រោម2000 9ជាង8ជាងដែលវាអាចមាន Mercedes យាដែលគេហៅថាសដេះយៈអាមុខធំហ្នឹងបន្ទាប់ពីសដេះយៈមក Toyota Crown នៅក្នុងប្រទេសយើងក៏មានច្រើនដែរក៏ប៉ុន្តែចាក់ស្ដែងគឺវាបានបាត់អស់ខ្លះទៅហើយអញ្ចឹងខ្ញុំនឹងព្យាយាមយកឡានហ្នឹងមកឲ្យអ្នកទាំងអស់គ្នាមើលចាក់ស្ដែងដូចខ្ញុំប្រាប់អញ្ចឹងខ្ញុំប្រមូលបានច្រើនមែនទែននៅក្នុងប្រទេសកម្ពុជាយើងហ្នឹងក៏ប៉ុន្តែថ្ងៃហ្នឹងគឺខ្ញុំលើកឡាននេះមួយមកនិយាយព្រោះឡានហ្នឹងខ្ញុំជឿថាតែជាភាគច្រើនគេអត់ស្គាល់ទេឡានដែលខ្ញុំប្រើប្រាស់ហ្នឹងបន្ទាប់ពីខ្ញុំរៀបរាប់នៅខាងលើអស់ហើយខ្ញុំងាកមកដល់ JDM វិញអ្នកនរអគ្នាអាចមើលឃើញស្រាប់ហើយនៅលើឡានខ្ញុំវាមានពាក្យ JDM ច្រើនមែនទែន JDM concept JDM power ក្រោយនេះក៏មាន JDM ដែរ JDM គឺវាមានពាក្យពេញរបស់វា Japan domestic market ពាក្យថា Japan domestic market នេះគឺវាមានន័យថាជាទីផ្សាររថយន្តរបស់ប្រទេសជប៉ុនដែលប្រទេសជប៉ុនបានបង្កើតឡើង
นื้อลานมาจนนู้นสมัยตีปลาคลุนไอ้ตัวก็โดยเฉพาะดอลล่าเลยคือเวลาใบถึงตื่นเหม็นเต้นสมัยพี่ท่าเจดีอ้ําคือเกอสมัยตัวเลยลานจ้าจ้าชนะมาป้อนแบบบุญในกายเชียงดมุกับปัดเชียงดมุกับไอเตเจดีอ้ําคือเวลาไอเมียนดอชนะปีป้อนหมอบเฮเชียงนั้นก็เวียนเมียนพี่ท่าเจดีอ้ําได้หายลานเจดีอ้ําคือเวียนไอเซเว่นในจมูกยมนี่ตัวปลาปลาได้ยมตัวฉันไงนั่งยมก่อใจเลยบอดไปซาวในเดือนเดือนมวยนั้นวิมีนจีเตอร์อสามบุ้นหรือก่อแค่ไฮทัสสกายไลน์จีเตอร์อสติฟอร์วิมีนอันเอสเอ็กจะได้อมยมหอบเพียงเฉินติดผู้ยมแฟนวิมีนอันเอสเอ็กวิมีนโตโยต้าซูปราซีวิกในเฉินเจดมก็มีเฉยเหมือนเต้นยิ่งส้มแผ่นแต่งอ๊อกนี่มาดองเตี้ยท่าในเลอลานแต่งอ๊อกได้ยิ่งหอบชมุมเหม็งลูตราแต่ลานนั่งเวียนในท็อปลีเวียนในท็อปลีในตรอกโกลเจดีอัมหรือมวยก่อซุปเปอร์คาร์หรือมวยก่อมาซอค้าเตี้ยวเวียนมีชมุมใบดนตรีเงียบมาดอลานนี่เวงมีแต่งอ๊อกนี่กอดซูยิ่งเฉยเหมือนเต้นท่าลานนี่เฉลี่ยลานมาไอชมุมไอเปิดในชั้นน่ะเจดบงไล่ลานนั่งยมแผ่ท้าวิจิลานระบอกรมหุ่นมาสดาก่อบรรใต้บัดซึ่งเจียนเนี่ยต่างออกนิดดาวหัวจมวิญลานนั่งท้าไกลนะแต่มีโลโก้มาสดาคืออัพเมียนเต้ยมหนึ่งบ้านโลโก้วิ้ยโลโก้วิ้ยคือบ้านนี่เจียนโลโก้บอกรมหุ่นมาสดาท่านเนี่ยต่างออกนิดเต้นยมหนึ่งแผ่ท้าให้ได้บ้านมีโลโก้แบบนึงแต่ตัวมาติดแต่ค้างข่อยเต้นยมหนึ่งเนี่ยต่างออกนิดมือมาจมลานนั้นชมูบอวีคือ all i seven กระเล็กมือพลาเล็กนั่นต่างอ่ะคะแนนเคยชนะผลัดบอวียมันผมเปลี่ยนในพลาเล็กดีเซ่มวยอวีกัมพูชี all i seven คือชมูจอดมาป้อนผมบัวหน่อยกายสับบุ้นคือจีชนะผลัดบอวียังลานนั้นคือมาสดา all i seven มาป้อนผมบัวหน่อยกายสับบุ้นบัดเส้นจีกัดมาด่าละเลยลานนั้นมาป้อนผมบุญในกายบุญหรือดาวมาดาวปีป้อนมาภัยปีคือลานนั่งเมียอยู่กามาภัยผมไว้ชนะไหมพอตั้งปีชนะมาป้อนผมบุญในกายสบุญเมาส์ลานนั่งคือเวียนมีนมาจากแต่มวยกดจำนวนที่ใช้บอวี้คือเวียร์เรสชนะในขนมชนะมาป้อนผมบุญในเชียงให้ประตอปีมาจากแต่มวยบอวี้นั้นกับบานแถบมาดาวได้ยมให้ลานนั้นมาภัยผมไว้ชนะกับบรรใต้ปลาบานใต้มวยเมินไม้เชียงตีลานนั้นเผื่อบานแต่มาเมินไม้ยังไงมาจากแต่ปีเนี่ยกดก็สลายคลังเหมือนเต้นมาดอนยมก่อนยมถ่ายคลังดิคเนียมุ่งหนึ่งโจตัดดอกผาดเซ็งเซ่เดี๋ยวยมหนึ่งประท้ายยมจองไงเนี่ยต้องออกคณีมือจุ่มเวงลานหนึ่งติดถ้าเป็นมีหลักขนาดเซ่คละเป้เดี๋ยวยมโชว์เนื้อผิวมุกลานหนึ่งนางเราเนี่ยมือผิวมุกลานหนึ่งจมูกยมจะแสดงลานหนึ่งวิมินเสพเพียบคลังเหมือนเต้นเป้ได้มาดอนยมไปหายเปียแต่สัญญาณบอกเวียนมุ้ยในบอกเวียนนี่คือมินเพียบซอสอาร์ตเป็นแต่สัญญาณบอกลานหนึ่งยมเชื่อทานเลยขนมชนามอบปอนเชียงดึงมวยก่อชนะปีปอนเชียงมีนเชิญเหมือนแต่ในกอดสลายร้านบัดบากภายในจะเอาแต่กอดเคยร้านบัดบากภายในนี่คือร้านสปอร์ตมันจังจะได้ร้านนั้นคือบัดภายในบากภายในหนึ่งไอ้ยังมาเนี่ยเอาขึ้นมาเลยจำนวนที่ใช้บอลร้านนั้นมวยทิศคือเวียมันบานบ่มเปะดาวมันสันโดยเกดไอเลยร้านเซนเต้คือเวียดันมันสันมวยแต่เกฮาทาโรตารีก็มันได้ในมีสนุยเชิญที่ทานร้านนั่งบานพลักดูมันสันเตเชียมันสันเซนบานสวอปดูมันสันในมือกับยังไม่ยังมาตอนแผลในต่างหากนี่เต้ร้านนั่งได้การผลิตบอกเวียวีมินมันสันตัวคลุนหรือมือเกาะตัดสัญญาณบอกเวียมวยคือเวียเผอเชียมันสันโรตารีมันสันโรตารีคือเวียอัดโดยนั่งมันสันตูเตอร์ได้เกฮาทาบิสตงมันสันตูเตอร์บิสตงได้ในต่างหากเคยเวียบ่มเปะในเลยร้านเซนเซนทิศวิมินดิฉีลานตูเตยเดี๋ยวยังเผอเพื่อเฉินคือลานวิสตองไงสมัยมินเนี่ยคิดสู้ยมเฉินเหมือนเต้นท่าลานนั่งมันมาซึนปมใบมาซึนหรือมวยกับปมมวยมาซึนหรือมวยกับดับมาซึนยิ่งจังแผ่นในตอนในท่าลานนั่งคือเกะขวบเฉียมมาซึนได้เกะขวบท่าเฉียปมมวยมาซึนใบมาซึนหรือมวยกับดับปีมาซึนเต้ลานนั่งวิ่งเผอได้รถเตอรี่ดำเนินการได้รถเตอรี่คือวิ่งเกะขวบวิ่งท่าเฉียปีรอเตอร์วิ่งจับดามปีปีรอเตอร์เต้ปีรอเตอร์ใบรอเตอร์หนึ่งบุญรอเตอร์ก็ไม่ได้จะแสดงเป็นเส้นจีรานบ่มเปียดาวบูนราเตอร์ฮะคือวิสเปซซอฟังเหมือนเต้นแต่เลยเบื่อเบียดและขณะเซตบอกมาเส้นรอเตอรี่นั่นคือวิมีนตุ่มคมตุ้ดบังการสัมตุบานคลังนั่งเบื่อเลื่อนตายมาดองแล้วยมมันใหญ่ปีกาบ่มเปียในเขื่องจมวิญเวิ้งยมนอนเนี่ยต้องเอาให้มือมันหนึ่งยมประโยชน์ปีเขื่องในจมวิญลานนี้นั่นเท่านี้ไอ้ดาวมาเมื่อจมวิญลานนั่งบ้านยมเปิดแผลลานนั่งยุติยมจับบารมท่า
หียงวิคืออัดมีนดักอะไรได้บาทวีนนั่นหนังเต้อัดมีนได้บาทวีนนั่นหนังเต้นั่นนะในบ่ายจะชงอะไรได้บาทวีล้านคือนั่นหนังกระจกโซบมาจากมวยหนังกระจกจังไปดึงยมจีตามเพลย์เนี่ยเนาะในอันที่2หนังมือเหียงวิคอกเกออะไรนะคือคอกอะไรทวีนนั่นเองไปต่อเมาส์มือแต่ดาลนั่นนี่ยมใหญ่เขื่อนพาร์ทออริจินอลกระจกเลื้อข่อยมีสเพียบมูลแบบนั่นเองกระจกบอวี้คือมีสเพียบมูลใส่คางข่อยบอวี้มาชุ่มล้านโอเคเงี่ยมาดอกาไก่รถยนต์หรือมวยกาไก่ชนายล้านหรือมวยกับเกฮาทักคัสตอมหรือก่อนโมดิฟายล้านมิ้นก้อนมันจะนู้นในก้อนใหญ่แผลยมท่ากัดบานโยล้านเมากัดกายล้านออกเฉินกัดจำนายแต่เลยล้านนั่งบ่มเปะขึงออกเฉินเน้นติ๊กหน่อยติ๊กเน้นติ๊กหน่อยติ๊กคืออัดตอนเถื่อนการเลี้ยงล้านหรือมวยก่อนดมไล่ในล้านเปิดประกาศเลยยมลือแต่ห่อจมูกล้านนี้ล้านแต่ยังเลี้ยงมีนดมไล่ก็โดยเฉียไปได้เลี้ยงหายล้านนั่งอ่านอย่างล้านคล้ายยมลือแต่ห่อท่านล้านคล้ายเนี่ยออกนี่อาจติงเนื้อขนมแต่หลายดับมื้นเป็นแต่เป็นเส้นจีเนียแต่ออกนี่โดพาดอัดสูลคัสตอมวีอัดเถื่อนเจียสตองดาบอกวิล้านนั่งหนึ่งอาจโลควอนทีโลคอนดิชันหรือมวยก่อวิอันหนึ่งแผลไถลในขนมการเล่นก็ได้เป็นเส้นจีเนียแต่ออกนี่เล่นล้านเถื่อนสนมบอกวิล้านนั่งหนึ่งล้านคล้ายแต่ตามพาดแต่ออกถ้าได้เป็นยมเย็นจังยมลืออุตหอปียันยันในมวยล้านที่ใช้เนี่ยสไลน์ล้านยมชื่อทับไปเด็กกอดโยมอ่ะคือกอดโดมันก็คือยันนั่นเองยมเลือกอุตหอปียันมวยนี้ยันมวยนั่งได้คือคางริมโซนก่อนเนี่ยสมรู้เลยยมดำใบเต็งยันนั้นก็โดยเฉพาะคางดักหินจูนหรือมวยกับกระมังเนี่ยเราในอาจโหในคางริมโซนบ้านก็มียันฉันประเภทให้ยมแผลเนี่ยเราในปียันยันบัดเส้นเฉียมีบุญประเภททมทมได้เนี่ยเราในอาจเผอบ้านทีมวยวิมินยันระบบปฏิจจปนคือเฉียยันออริจินอลได้มาดองทีปีคือเฉียยันระบบปฏิอเมริกทีใบวิคือเฉียยันระบบไทยทีบุญวิคือเฉียยันระบบจันหรือมวยกับยังไฮทายันไต้หวันถ้ายันไต้หวันหรือมวยกับยังไฮทายันจันนั้นอาจปราบราบานเล็กนี้ก็ได้ควอลิตี้วิอาจยังเข้าคะแนนเต็งตัวก็โดยเฉียดมไลก็อาจเข้าคะแนนเฉลี่ยนี้จะได้ยมบานโยยันนี้มาบ่มเปียจมวยนังล้านนั้นเครื่องแต่งอ๋อคือยมเลนสแตร์สเปซซอลชมูนังล้านหนึ่งเงียบมาดอยันหนึ่งชมูวีคือทีอีสามสิบแปดเปิลแน่นอนนี่ไอ้มือเหียงยันหนึ่งบ้านคือวิมินกายทอมดาซัมมันคลังเหม็นเต้นก็มาได้ยันหนึ่งได้วิมินสับเพียบม้วนก็โดยเจียมีนไปเจียปรายเพียบคลังชมูนังรถยนต์เจดีอัมสมัยมุนแน่นอนนี่ไอ้มือคือยันประเภทนั่งในเลือลานเจดีอัมสมัยมุนเชิญเหม็นเต้นพยันมวยนังได้ยมบานเอาคางริมโซนกดช่วยสำรวจในขนมกาเต็งก็โดยเฉียดังจูนยิ่งไอ้คล้ายคือกับมังมาไปริมโซนแต่มาดองดำไล่บ่าวเวียยมนั่งบะหายถ้าหายไอ้บานเลี้ยงเลี้ยงบาดไม่เอาไปโจแต่ขนมนั่งยันมือนี้ยมบานกับมังเต็งบะหายเฉียจัดกำลังไปค้าแต่ยมจำอยู่ไว้ให้หูเพียงวิ่งสะอาดเหม็นเต็นปอวิ่งก็สะอาดเหม็นเต็นได้ยันนั่นคือมีชมูทาทีอีสามสิบแปดหอยดำไหลบ่อวิ้งคือมวยป้อนบุญรอยเชียงดุลาจังมีในท่าบุญขวบนั่งวิ่งโจจัดแผงป้อนกับมวยป้อนในยันบุญขวบนั่งจังหัดไอ้บรรยมจำนายเฉินเตยเลยยันดำไหลปูแบบนั่งไปได้ยมเลียงยันแบบนั่งเนี่ยต้องออกนี่กระทันในขนมประเทศเยอะคือกระเล็ดมือมาธรรมดาเตยเป็นได้เป็นเส้นฉีดล้านมวยนั่งยมบานเผาแผลดำใบอ่อนกิสกอลทานในขนมปังเตยเยอะมีล้านนั่งหายคือยมนั่งบ่มเปะขึงทลายดังอ๋อไม่ต่อปีล้านเอาไอ้สบายในขนมปังเตยเยอะเกลี่ยมาเคยกองยมบานบ่มเปะในกองทีอีสามสิบแปดเรมาบอวี้คือมาเรทีอีสามสิบแปดมีน้ำไหลจังเป็นเด็กยมดั้งอุทธรธาเป็นเส้นยังไงนะมวยยมลุล้านนั่งจังเตยดูมวยกับเม็ดโบกโจขนมล้านดังอ๋อจังเป็นเด็กเนี่ยติงล้านเผาแผลล้านกอดเคยยันนั่งคือกอดโบกโจเลยประตอปียันนังมีนบมแต่บมไปเนี่ยเราเนี่ยไอ้เมื่อเคยเจ๊บมวิ่งคือมาแทนเนี่ยเราเนี่ยแดดเผอแผลลานเจดีอัมดูมือกับมันนั่นคือสกอตบมมาแทนยังไงบูนขอบวิ่งก็บูนแผงโตได้บูนขอบวิ่งนั่งยมเนี่ยเนี่ยเราเนี่ยแต่เมื่อคางข่อยแล้วขนาดพิเศษในลานดังมือ
สต็อกบอลลานดิสต็อกบอลลานดิสต็อกบอลลานนั่นแบบเส้นจีเนี่ยแต่ก่อนนี้มือจัดมันคือวิมินขอบตุ้ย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 นักนองหนึ่งฉันสต็อกมวยนี่ได้คือยมบาลพลาดโดวีหูใจสต็อกบอลวีออริจินอลเหมือนจังเจ๊ยมบาลพลาดโดสต็อกวีให้สต็อกวีนี่คือยมไอ้โมดิฟายบ้านในไปเดินยมในนองล้านลานกระดานยมชีพคอยลานนาชีพคอยเดินยมสกอร์ดูมือกันยังไม่ยมไอ้โดว่าซอนเลยนักบ้านดักหุบแบดโดงกับบ้านตียมจอนแผงไปจังหุบแบดโดงไปเดินยมจังใส่ซอไอ้ยมเฟิร์มเวียไปเต้จอนตึ้งไปจังหุบนังมาไว้ก็เลยมือสปอยเลอร์วิ่งสปอยเลอร์นี่คือวีบานทัวร์มาปีกับบอลเดี๋ยววีมินชูโมทาเรมามิยาชีทิทูเรมามิยาชีทิทูคือจิกสปอยเลอร์มือสปอยเลอร์เกือบสลับเลยไปเลยนั่งไอ้แค่หาแต่สปอยเลอร์วีจีกรมหุ้นมุ้ยได้บังการสปอยเลอร์นั่งล้างสมัยออเอสเวนตัวแต่มาดองจังล้านเซ็งเซ็งก็ไอ้บุเปะเวียบ้านก่อนนะท่าคิดมุ้ยนั้นเหียงมุ้ยนั้นคือเวียบังการมาสมัยนั่งออเอสเวนนั่งแต่มาดองประตูปีนังมาติดยมนอมเนี่ยเขาเนี่ยโยปีกับบอลไฟเบอร์ยมจีแฟนกับบอลไฟเบอร์ตัวเลยสมัยจะกระบุกยมเพิ่มแผลคาร์ทโฮลเดอร์ยมกับยมเพิ่มกับบอลได้ให้กับบอลมดนี่คือแค่หาท่ากับบอลฟอยกับบอลฟอยกระบอนนี่คือกีฬาทักกระบอนธรรมดาเยอะกระบอนคือวิมินแหละขนาดสระให้กิมินกีซูเฉินยมซูยมเฉินแม่เนธาอากระตุยนั่งดัดทอดอันนั้นดัดทอดมันได้ยมจังแผลทักกระตุยนั่งดัดเตวีทอดเตใต้บัดซึ่งจีอัดกระตุยนั่งวีไออย่างห้อวีอัดกระตุยนั่งวีไออย่างห้อหัดไอ้บันยมจะทักสมัยสลับมันเย่คล้ายสมัยรัสลับสลับมวยนั่งไปเดี๋ยวยมบักบอลนองหลับบืนเลื้อนบาดเส้นจีนยมอัดบักในขนมปังเตียงขนมหลับบืนมาร้อยแปดเอ็มวยกับปีโอ้ยสลับมวยนั่งคือวิมินเหียงจังวินตุกจอลวิตุกจอลจังทัวร์ลานยมวิหัดตะแคบหนึ่งเดย์มีหลุมนั่งจังมีในทางยมบักการเดือดเลื้อนลานนั่งคือการเดือดทุนบาดซาสลับนั่งวิบานหุ่นสัมปิดตุ่มโนลานยมจอกเงี่ยมาด่าเลยข้างข่อยนี่คือยมบานมันแปะกระเบาหน้าแปะปอนนังหลุมหกชาลิคเนียแปะปอนนังหลุมหกชาลิคเนียจำนายแซบบอลลานังมวยเตี้ยงานเอาในกระเลยมามือสต็อปนึงบัสนเชียงไงนะขึ้นลานนังตามเพลย์บักบกปะไปมือเขี่ยไอ้ยมอัดไทยเต้นเราในอาจแต่บานก็มันแต่ส้มเชียงเวียงปะกระเลยนังมวยกระเลยนี้ยมอัดดังท่ามาสดาบานอ๋อไอสเวนนั่งบานโยปีกอนนิเซกเรื่องมือใครยังไม่เตะก็มันได้ยังบานเคยกันหลายนั่งคือชิมูนังกอนนิเซกโดยคณิตแตมดองชิมูนังเลโก้ก็โดยเฉยไอเซ็งเซ็งเตะตรงนังกอนนิเซกกอนนิเซกโดยเฉยลานไฮเปอร์คาร์ดมีน้ำไหลไถ่โดยยมแผลในต่างอ่ะคณิตจังแบบฉันจะปักไหลนั่งยังมาดังตะโหนในหนาเตะอันนั้นมวยมากูนั่งยังมาดังตะโหนในหนาเตะดมไหลไปมันจะไปห้าแต่สำคัญเป็นยังมีรู้ยังมาดังยังเตะยังบานฮอตเตะตรงนั่งนั่งตีปีย่อมสมแผลในนอกในปีสีมังอันนี้สมใบแต่ตุ่มสับย่อมกับย่อมใบตุ่มสับย่อมกับย่อมเผอกับบอลได้ที่ได้ย่อมแฟนกับบอลได้มาดองกับบอลกับบอลสตาร์กับบอลเตะตรงนึงสีมังในทางไอ้เมย์จัดบ้านสีมังมวยนี่เกี่ยห้าท่าประเภทสีมังตีตันเลี้ยมได้ควอลที่วินาเลอร์เกี่ยวกับอ๋อให้ให้ในนอกในเคยปอเปียบแบบนั้นคือมันแม่นเยอะบังปอหรือมันก็อย่างไม่เจ๊ตีแต่เนี้ยจิตได้ประเภทมีอย่างได้ไปได้เวทดอลกำไรคือวินังโดปอครูนัยให้สมัยตีแต่เนี้ยคือวินมีนตุ่มเงินเสียตีมุ้ยตีปีวิอาทัวร์ออยสำเร็จล้านบานอ่อแต่ตรงนี้สิมังคือสำคัญแม่นเต็มบัสนจียืงโดสิมังเถิดสนมเวทเถิดล้านนั่งหดชอลสูงหายนั่งอาจะหายท่าฮอสพาวเวอร์หรือมันก็เอกพีวินังล้านแต่ตรงนี้สิมังขวัญได้ยืงโดสิมังก็สมตุล้านยืงตุกเชียงมนคลังเชียงมนได้สมังที่ดันนิ่มยมพันเนี่ยออกในในสมังที่ดันนิ่มมันคือเกียร์ตะลานยมเหม็นเคยมีสปอยเลอร์กับบอลสปอยเลอร์คืออ่าอาจจะหน่อยในเลอร์คอยนั้นเนี่ยมาลานนี่ก็มีในเคลียร์กับบอลมันแปะในเคลียร์กับบอลกระเจาะเหม็นเต็มกระเจาะแต่สกอร์ลานยังไงแต่ยมซุ่มเดี๋ยวจะพิจิตรจะไปคอยพิจิตรจีดีอสีมังได้ยมใหญ่ทัดที่กันเนียมคือบาดหนึ่งบางการสำเร็จมันอ๋อตีมุ้ยตีปีสำหรับหนังปอวิคือสะอาดแต่มาดองตรงนูนเสียบ่อชาติเต้ลามือนั่งต่อ
tí giúp bà khang nó vịnh โจมากอะไรนั่งไปได้ดักกับเบาดักขืนคลายคลายในร้านคือแม่รำเจ๊ะแต่มาดองสินเจ๊ะมามือสิมันนั่งไว้บ่อนี่กี่ห้ามจะอ้อห้ามปะห้ามจะอ้อจังเส้นห้ามจะอ้อหนึ่งปะบานสามหนึ่งเต็มยกประโยชน์ที่การแปะสิมันมือทิพย์การบุกแปะสีมันก็มีพอมเซตมวยสำหรับร้านได้เป็นแบบเนี้ยโดสีมันฮะวิวเหมือนแบบพลัดโดตัดสินเลยทีการรับโดสีมันคือวิวโดตั้งตั้งระเบือรถยนต์ที่หายท่าสมตุรถยนต์หนึ่งชาวบ่อรถยนต์ชาวบ่อร้านเดี๋ยวชาวบ่อร้านก็ไปทูเลยที่เนี้ยไปเลยยนโดสีมันจังมันยังรวมระเบียบท่าในมวยในมวยในการโดคือพิเศษเหมือนเต้นหนึ่งสำคัญเหมือนเต้นไอ้กระไรนี่คือพิเศษเช่นเดียวกับบ่อคาร์บอนไฟเบอร์คาร์บอนไฟเบอร์อันนี้เป็นตังดังเบอร์ BMW อันนี้บอก C บอยอย Mercedes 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 BMW อันนี้คือผมแปะในทางข่อยดึกดึกลิปยมในทางข่อยยังไงประตูมันนี่ลิปขังหมดเสร็จแต่คาร์บอนไฟเบอร์ทางห้องเนี่ยทางห้องนี้จังโดก็มีนั่นหนังแดสามฟังหนังแกนเงียบมาดอกในยิงมวยเว้ยแล้วตัวมดที่มีเฉยโนโดสต็อกปักบัตรออเดอร์ในคลาสกอสิมังกอสิมังกับบอลงานออกให้ยงคืนสีมังมวยนี่คือยงดับคืนดอลลาร์มวยได้ยงพอแพ้ไม่ทำไมนั่งยงหนึ่งแผลปีลานอะไรยงออยมวยสีมังตีเตียนยงออยมวยลานได้ราเบิร์สจีฟลักสดาชงดูมวยแกฮาทากระบองกาเป็นเชิญจ้าๆปีดาวก็ไทยกระบองกาลานนึงยังมีกันนึงAMG แย่ล้านยมจมมายมจมมารถเรือห้างหนึ่งติทำยังไงคล้ายบอบบี้เอ็มอันนี้ก็ห้างอินจิเนียร์เฟเตอร์ที่เปิดเนี่ยตลาดร้านมีระบายยังไงจูเพียงมาเส้นบอบี้คือแบบหนึ่งสาวบอบี้ก็มีชิมูวีได้